แม่ค้าเตี้ย เพิ่นมาถามหมู่ หมากสิบ หมากสิบเพิ่นว่าเนาะ หมากสิบหมากห้า ก็บ่ถืออยู่เด้ หมากสิบหมากห้า มามาซื้อซอยน้องเตี้ยหน่อยเด้อพี่น้องเอ้ย แม่ค้าน้อยบ้านโพนซิม เอาใส่ถุงยางก่อนเด้อ เลือกไว้ให้เฮากะ น้องเตี้ยใส่ถุงยางให้ ตำหมากซาวบ่ ซื้อแม่มานให้ได้บ่ ตำหมากซาวบ่ ตำแม่มานให้เนาะ มานั่งเครียดอยู่ เป็นไปค้าขาย ปลูกมันสิบ่สุกบ่ โอ้ย มันสุกทางเบิ่งควันมัน ควันมันยังดิบอยู่ เชื้อยังบ่ได้ตาย เอาประกันนะ นี่เห็นเรากินทอดแล้วก็ลูก เอาเมือไกลได้รถ เดี๋ยวมันสิเชื้อมันสิบ่ลุกซะบ่ ใส่อันนั้น ใส่สองถุงเนาะ ใส่สองถุงเอา เขาก็ล่ะ เด้ โดยพี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องเอฟซีเบิดสู่คู่สู่คน มื้อนี้ก็ทางบ่าวเผยมาฮอดตลาดเซโนแล้วเนาะ มากับลูกสาว ลูกชาย อันนี้ย่ามื้อนี้ สบายดีเด้อเบิดทุกคน สบายดีลูกหล่ะ สวัสดีป้าทุกคน เออ ไป ฮอดแล้วบาดนี้ ไปทางใด เออ เผาพักกลับไป โอ้โห มีหมากมูหมากหยังเนาะ เพิ่นมาขายเลย เฮ้ย ผู้ใดอันนี้ คือคุ้นๆเลยนี่ บ่ โอ้ สบายดี น้องเตี้ย ตู้น้องเตี้ย ป้า พากันมาขายหมากมูบ่นี่ โอ้ แม่ค้านี่ หยังขมุยขมุยอยู่นี่ เออ มาขายจักมื้อแหละ ขายสองมื้อ สองมื้อแล้ว เออ ได้ขายดีอยู่บ่ ดีอยู่เนาะ ขายเบิดมื้อละรถ เบิดมื้อละรถพู้น อ๋อ เบิดมื้อละรถ ใครเพิ่นขาย ขายได้อันเนี้ย ฮะ เห็นบ่ อันนี้ลายละ 10 พัน ลายละ 10 บ่ เออ มันเป็นถุงนี่ฮะ 20,000 กีบ เออ หมากแตงหมากเต้ากัน ราคาเท่าไหร่อันนี้ 30 แตงอันบ่ เออ 30 บ่ทันได้นั่นหรอวะ บ่ทันได้เมือง่ายหรอวะ ค่ะ เดี๋ยว ฮะ เมือหลักสาม มีเมือหลักสามพุ่นอีก ขายตลาดนัด แม่น เออ ตลาด นัดสุกว่าง ช่วงนี้นะหาเครื่องขายเนาะ เลย น้องเตี้ยบ่ได้เข้าโรงเรียนบ่ใช่มื้อนี้ บ่ได้ไป พักก่อน มาขายหมูก่อน บ่ บ่ได้ไป เดือนเก้า เออ เดือนเก้าโห โอ้ พักแล้ว ไปจ้ะ ไป กินข้าวก่อน เดี๋ยวออกมาสิซื้อซอยเด้อ น้องเตี้ยเด้อ เลย ไป เพิ่นอยากกินข้าวแล้วเนี่ย เออ อยากกินข้าว เออ เอาน้อง ฮะ เอเตี้ยเอ้ย จักบ่ เตี้ยนะ เออ เดี๋ยวบ่าว ไป เดี๋ยวบ่าวมาอุดหนุนซอยเด้อ บ่าวไปกินข้าวก่อน เลย ก็ขายแบบนี้ สิออกเมือแล้วพี่น้องเนาะ มาอุปกรณ์มาใส่รถเป็นที่เรียบร้อยแล้ว วันนี้สิมาอุดหนุนหมากมูน้องเตี้ยก่อนบัดนี้ ก่อนสิกลับ โดยสบายดี กินข้าวแล้วบ่มื้อนี้ กินแล้วตอนเช้า อ๋อ ยังอยู่ เมาขายหมากมู เดี๋ยวสิไปหลัก 35 ต่อบัดนี้แม่นบ่ หลักสาม บิ๊กแท้น้องเตี้ยนี่เนาะ เอาหมากชุกๆเด้อให้บ่าวเด้อ หมากชุกแล้วก็มาเอาหมากใหญ่ๆพร้อมได้เนาะ หลายเป็นชุกได้เนาะ เออ นั่งอยู่ฮ่มเด้อเด้อ บ่แสนเพิ่นมาแวะนี่บ่ มาแวะนี่มาซื้อถ่าน มาซื้อถ่าน เออ มาซื้อถ่าน มาซื้อ เออ โดย เอาเลือก เออ ทางแม่รุ่นเพิ่นเลือกกับทางน้องเตี้ยมานี่เนาะ อ๋อ เพิ่นว่าไปฮับมาหลาย และแม่ค้ากับกระจ้องก็มีกับบ่กั้งอันนี้ เพิ่นนั่งตากแดดอยู่ ฮะ ไม่ บ่ได้แดด ยังบ่ได้แดดคักครับ ขายอยู่นี่นะข่อย เออ เป็นแม่ค้าขายแทนน้องเตี้ยเลยเนาะ เจ้า 10 หมาก 5 หมาก 10 หมากอย่างนี้นะ แม่ค้า แม่ค้าเตี้ย เพิ่นมาถามหมู่ หมาก 10 หมาก 10 เพิ่นว่าเนาะ เออ หมาก 10 หมาก 5 ก็บ่ถืออยู่เด้ หมาก 10 หมาก 5 มา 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 ซื้อซอยน้องเตี้ยหน่อยเด้อพี่น้องเอ้ย แม่ค้าน้อยบ้านโพนซิม แป้งอยู่ด้วย หมากแตงหมาก 10 สองหมาก 15 หมากแตงหมาก 10 ได้หมาก 10 งามคนเนาะ สิได้หมาก 5 นะ ไอ้บอกเพิ่นอยู่น้องเตี้ย สิได้หมาก 5 นะอีหล่า จะมาขายเด้อเจ้า เอามาขายไหม เลือกเบิ่งดู ข่อยมานั่งอยู่นี่ข่อยขายบ่เป็น เรื่องของอยู่ เขาสิขายบ่เป็นเนาะ เลือกเบิ่งเจ้า นั่งโพนได้นั่งถ่าชื่อคือกันเฮาก็คนแน่ นี่เด้อจ้ะ เอาใส่ถุงยางก่อนเด้อ เลือกไว้ให้เฮากะ เอาเตี้ยใส่ถุงยางให้ สามหมาก 20 บ่ ซื้อแม่มานให้ได้บ่ สามหมาก 20 บ่ อันนี้มานให้เนาะ มานั่งเครียดอยู่ เป็นแม่ค้าขาย ปลูกมันสิบ่สุกบ่ โอ้ย มันสุกทางเบิ่งควันมัน อันนี้ควันมันยังดิบอยู่ เชื้อยังบ่ได้ตาย เอาประกันนะ ทอดแล้วก็ลูก เอาเมือไกลได้รถนะ มันสิเทื่อมันสิบ่ลุกซะบ่ ใส่อันนั้น ใส่สองถุงเนาะ ใส่สองถุงเอา เขาก็ล่ะ เด้ ใส่ถุงหนึ่งต่างหากอีกลูก มันสิบ่ได้เด้อ นายมึงคือนั่นมาใช่เงินทอน เอาไปซื้อหยัง เด้ อยู่ห่มลูก อยู่ห่ม ลงไปดูไป โยมถ่ายไป อยู่ห่มน้ำหน่อยค่ะ อยากไปนั่งใกล้ๆ โต๊ะ โอ้ยอยาก โอ้ มาเหมาเนี่ยน่ะ เอามา มังโม่ มังโม่ หมาก 10 พัน 10 พัน ขายเล่บ่ มันนักขายบ่ เป่ามันเฮียแล้วจังหน่อยเนาะ โอ้ย บ่หลาย โทรศัพท์ ซื้อถุงยางบ่ แม่น เอาหมากเนี่ย เอาหมากเลย เลย ไล่เลย เออ เอาไล่นี่แหละ ได้ขึ้นไปซื้อเครื่อง ยังไม่ได้เครื่อง มันยังไม่ได้เครื่องอ่ะ ซื้อไข่ซื้อหยังนี่ เอาหมูใส่น้ำเตี้ยก็ยังน้ำเตี้ยสิเมื่อป้าแหละ คือบ่แดดแท้มื้อนี้ หาเนาะ บ่าวก็หากะไข้แน่มื้อนี่ สองสามมื้อเป็นหวัดอยู่ หวัดก็เป็นหยัง อันนี้งูเนาะ บ่เป็นหยังเนาะ ไปเจองูสวนอ้อยมื้อนั่นน่ะ แม่นแนวงู ไปกับบ่าวแสนมื้อนั้น ไปบ้านน้องสิงห์มื้อนั้น ไปกินงูสวนอ้อย ว้า เออ กลับมาแล้ว มันอย่างงู เจ็บคอเป็น สวนอ้อยมันแม่น ไอบัดนี้ มัด เอาอุดหนุนซอยน้องเตี้ยเพิ่นพี่น้องเนาะ ก่อนสิเมือ ก่อนสิกลับ เจ็บคออยู่เนาะ เจ็บคอแล้วมื้อนั้นนี่ แบบว่างูสวนอ้อยนี่มันบ่แม่น ยังขายเรื่อยอยู่ดอก ซื้อหมูบ่ เออ นี่ก็ซื้อหมู เอาบ่ เอาละ มาแล้ว มากินมันก่อน ไม่ยากดอกน้องเตี้ย แล่นลงหาโลด เลย มาเงี้ยวไผก็บ่ได้ไปเอาเลย แม่น ยังหลายยังมีอยู่บ่เดี๋ยวนี้ มันก็ได้อยู่ ไม่ได้กินจักหมาก บ้านนี่ก็เอาไปขายอยู่ เอาคือบ่เอามาขายนำแน่ตอนนี้ บ่ได้เอามานี่นะ อ๋อ เอามาปนกันนำนี่ก็ว่าเนาะ บ่ได้เอามา มาว่านี่มาเด้เด้ ว่าถ้าเอามา มาตลาดมื้อใหม่ก็โทรไปหา พอได้แล่นมาอยู่ตลาดยังไคอยู่ มันใกล้แล้วเนาะ มันอยากกินบักแงวอะนะ เท่าไหร่เตี้ยบาดนี้ 30 ฮะ 30 30 เนาะ มีแถม แม่น แถมเพิ่น 30 เนาะ พออยู่บ่ พอแถมเพิ่นห่อกระเป๋าอยู่ ดำนาเพิ่นน่ะบ่ได้ไปนำเดี๋ยวนี้นะ ยากดำนา แต่มาซื้อสิก็เคิกไปอีกนะ เอานะ ขอบใจ ขอบใจ ใจ ขอบใจ หิ้วไปส่งเพิ่นบัด เอาหิ้วไปส่งอีกบ่หน่อย แม่น หิ้วไปส่ง ให้หิ้วเองก็ได้ อย่ามานักลูก ว่าจะนัก ให้เก่งกว่าข่อย เพราะมันหิ้ว หิ้วได้ถงๆ กูนะ ถงใหญ่อีก อ๋อ ลุงเตี้ยเพิ่นบริการเองเลยพี่น้องเอ้ยเนาะ ปุ๋ยบ่นี่ อ้าว ขาหิ้วเนี่ย ขอบใจเด้อลุงเตี้ยเด้อ เดี๋ยวพ้อกันใหม่ โดย สบายดี ซื้อได้ขายหมานเด้อ ยังสิไปหลัก 3 ต่อเพิ่นว่าเนาะ ไปส่งเขา อ๋อ บ่ได้ไปขายไปที่บ่ ไปส่งลูกค้า อ๋อ ไปส่งลูกค้าแล้วก็ แม่น เขาโทรมาแล้ว โอ้ แต่ละเทื่อก็บ่ค่อยลงตลาด คือเฮาไปส่งซี่เบิดแล้ว ไปเอาใหม่อีกบ่นี่ แม่น เพิ่นมาบ้านนี้เห็นมาแสน ฮะ เห็นว่าแสน ตลาดแลง เอาอยู่ตลาดแลง ตลาดแลงก็ลงบ่ตลาดแลงนี่กะ เอามาแต่เอามื้อวานนี่เด้เก็บ โอ้ ไปเก็บวานนี่เลยเนี่ย มื้อใหม่ เก็บวานนี่เลย เห็นรถลาวให้เห็นว่า แสนมาอุดหนุนซอยน้องเตี้ยแน่ ว่าสาลีราคารถจักร เอา บ่าวกะสิกลับก่อนบาดนี้ โดย ที่ได้ขายหมานเด้อ โดย โอ้ย เดี๋ยวพ้อกันใหม่พี่น้องเอ้ยเนาะ โอ้ย สบายดีเด้อเนาะ เอา สบายดีเด้อพี่น้องเด้อ พบพ้อกันใหม่ บ่าวเผยกะกลับแล้วบาดนี้ โอ้ เครื่อง ผู้ใดเมือติดตามเบิ่งอยู่นะพี่น้องเนาะ สิเมือติดตั้งเบิ่ง ต่อเบิ่ง ทางแม่รุ่นเพิ่นว่ายังสิขึ้นไปซื้อเอาปุ๋ยอยู่ ยังหลายแนวอยู่ มันซื้อปุ๋ยสอบหนึ่ง แต่ว่าแทงน้ำนี่เฮาคือสิเอาเมือบ่ได้ดอก แทงน้ำ ต้องรอบใหม่ก่อน นี่เฮาไปตัด ไปตัด รอบใหม่แน่ มันก็ใหญ่เลยเด้ ยังหลายแนวอยู่เลยพี่น้องเนาะ ไป พบพ้อกันใหม่วันนี้อยู่นะ